있어요. 이거는 염통. 이거 염통이야. 고된 하루. 장난이게. 저 야채도 먹어요. 맛있다. 근데 이거는 소스를 안 찍어서 안 찍고 그냥 먹나 봐. M&M입니다. 여러분 이거 너무 귀엽지 않아요? 이거 너무 귀엽지 않아요? 사야 되지 않나요? 어머 이거 사야 돼. 이거를 갖고 싶어요. 10,000원 안 되지. 어? 6,000원이에요. 근데 날씨 진짜 좋다. 여러분, 노랫소리 들리시나요? 나 이거 필요해. 할 수 있지 않을까?村长怎么兄弟你们？ 저희가 패스트 아무 인기도 없는 거를 성공했습니다. 드디어. 그래서 패스트 근데 막 왜 열심히 쳤는데?
안 올라갔네. 갑자기 막 올라가나? 아, 그럴 수도 있겠다. 가격은 119위안. 가격 안 나와 있네요. 119위안. 디자인을 봤습니다. 여러분 릴리안 베이커리예요. 그냥 쏘쏘하면 우리 또 롱양루역에서 사가자. 근데 맛있을 것 같아. 근데 진짜 맛있어 보여. 이제 고단한 여행 일정을 다 마치고 저희는 인천으로 갑니다.